그 인버터 선은 인버터에 한 1m 정도짜리 보통 주거든요. 그걸로만 쓰시는 게 좋을 것 같아요. 이게 쓰면 배선에서 소모가 많이 되니까. 인산철 배터리가 충전이 다 되는 전압은 14.6이에요. 대략 14V 이상이 올라갔다 보면은 다 충전됐다고 그냥 생각하셔도 돼요. 그리고 얘는 시동을 끄게 되면은 자연스럽게 전압이 하강이 될 거예요. 그래서 인산철 배터리가 갖고 있어야 되는 전압이 표시가 13.2 정도가 표시가 될 거예요. 원래 얘가 갖고 있는 것보다 더 높은 전압을 보냈기 때문에 이게 잔량이 남아있는 표시. 시가쓰기라든가 아니면 인버터라든가 뭔가를 꼽게 되면은 이게 전압 하강이 딱 일어나 버려요. 바로 전기장판만 꼽아도 대략 12.8 정도로 떨어질 거예요. 거기에서부터 카운트다운이 되면서 소모가 이제 되겠죠. 만약에 전기장판을 예를 들어서 11V 때까지 떨어졌다. 11.9가 되고 11.8이 되고 할 거 아니에요. 대략 12V 기준을 갖고 70% 정도를 사용했다고 보시면 돼요. 근데 인버터로 해서 에어컨을 돌리고 이런 경우는 그 컴프레셔가 돌기 시작하면은 얘가 12점 초반으로 확 떨어질 거예요. 거기에서부터 전기가 조금씩 떨어질 거예요. 그래서 11.5V 이 정도까지 떨어지면은 많이 떨어졌다고 보셔야 되는데 그 사용량에 대해서는 나름대로 계산을 하셔야 돼요. 그래서 200A라고 생각하고 계산을 하시면 돼요. 와트는 어떻게 계산하냐면 1000W면은 1000 나누기 11.8 하면 되는 거예요. 200A를 충전하려면 40A로 충전 중이거든요. 1시간당 40A. 10시간 운전하면 400A를 충전한다는 얘기예요. 그것마저도 안 되면은 그거는 한전 충전기를 또 설치하셔야 돼요. 충전선은 저거 공용으로 써주세요. 저걸로. 네, 한전 충전기를 내가 하고 싶다고 하면 한전 충전기를 구입해서 저 출력을 저 잭하고 맞춰서 꽂기만 하면 되는 거예요.